వెల్కమ్ బ్యాక్ టు మై ఛానల్. దిస్ ఇస్ Kondurisravan. హౌ ఆర్ యు ఆల్? ఎలా ఉన్నారు? సిన్స్ 1 year నుంచి నేను ఇప్పుడు వెళ్ళే ప్లేస్కి క్యాన్సిల్ అవుతుంది ఫ్రెండ్స్ వల్ల. ఫ్రెండ్స్ అప్పుడు వెళ్దాం అనేసి లాస్ట్కి వచ్చేసరికి ఇప్పుడు నేను ఎవరు రానన్నా. సో నేను సింగిల్కి వెళ్తున్నా. యాక్చువల్లీ ఈ ప్లేస్కి ఫ్రెండ్స్తోనే వెళ్ళాలి, బట్ ఇప్పుడు ఎవరు రావట్లేదు నాతో. సో ఇప్పుడు నేను వెళ్ళే ప్లేస్ అరకు. నేనైతే ఫస్ట్ టైం వెళ్ళడం, అది కూడా ఎగ్జిక్యూటివ్ క్లాస్లో. నేను ఇప్పుడు సికింద్రాబాద్ రైల్వే స్టేషన్లో ఉన్నాను. ఇక్కడ నుంచి విశాఖపట్నం నుండి రేపు మార్నింగ్ 6:45కి విశాఖపట్నం టు అరకు ఎగ్జిక్యూటివ్ క్లాస్లో. చూద్దాం. రీచ్డ్ విశాఖపట్నం. టైం వచ్చేసి 4 అవుతుంది. మళ్ళీ నాకు అరకుకి ఇక్కడ నుంచి 6:45కి ట్రైన్ ఉంది. ఆ పవర్కి ఇప్పుడు ఏం చేయాలి? ఓ షిట్, బ్రిడ్జ్ చేయడమే మర్చిపోయింది ఈరోజు. అయ్యాలి ఒకరోజు ఏం కదా. ఇది ఎగ్జిక్యూటివ్ క్లాస్ అరకు. విశాఖపట్నం నుంచి కిరణ్ ఎక్స్ప్రెస్ ట్రైన్కి లాస్ట్లో ఉంటుంది ఎగ్జిక్యూటివ్ క్లాస్. నేనే ఫస్ట్, ఇంకొకరు రాలేదు. భారతీయ రైల్వేకు సుస్వాగతం. ఇది వచ్చేసి మొత్తం బ్యాక్ సైడ్. ఇది ఇక్కడ కూడా కూర్చోవచ్చు. ఇక్కడ నుంచి వ్యూస్ బాగుంటాయి వెళ్ళేటప్పుడు.
ఫైనల్గా అరకుకి అయితే రీచ్ అయినాం. ఇప్పుడు రూమ్లో ఎత్తుక్కోవాలి. నేను రూమ్లో ఏం బుక్ చేసుకోవాలి వచ్చేటప్పుడు. మార్నింగ్ నేను 4 o'clock వైజాగ్లో దిగినప్పుడు ఫుల్ వర్షం స్టార్ట్ అయిపోయింది. మెల్లమెల్ల కొంచెం తగ్గిపోయింది. అసలు ఎండనే లేకుండా ఇక్కడికి వచ్చేంతవరకు. నేను ఇప్పుడు ఇక్కడికి వచ్చినాక అరకులో దిగినాక ఎండ స్టార్ట్ అయింది. అరకు అంటే మొత్తం కొండలు వ్యాలీస్ ఇవే ఉంటాయని అనుకున్నా, బట్ పర్లేదు. థియేటర్ కూడా ఉంది ఇక్కడ. స్టిల్ సర్చింగ్ ఫర్ హోటల్. సో మొత్తానికి రూమ్ అయితే దొరికేసింది. సింగిల్ బెడ్, పర్లేదు, బాగుంది. ఈ హోటల్ పేరు వచ్చేసి వసుంధర గ్రాండ్. పర్లేదు. దీనికి వచ్చేసి యాక్చువల్లీ 200 చెప్పిండు. నేను సింగిల్ ఉన్నా అని చెప్పేసి 1000 రూపీస్కి ఇచ్చాను. పర్లేదు, బాగానే అందరూ. సో దట్స్ ఇట్. మీకు ట్రైన్ వీడియో నచ్చిందని అనుకుంటున్నా. నచ్చాక లైక్ చేయండి అండ్ సబ్స్క్రైబ్ చేసుకునే వాళ్ళు ఇంకా సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్. టేక్ కేర్. బాయ్ బాయ్. See you in the next video.